హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అగ్రిమోటో ఇన్ తెలుగు యూట్యూబ్ ఛానల్. నేను మీ సురేష్. ఈరోజు మనం వచ్చేసరికి మహబూబ్నగర్లోని శ్రీరామ్ ఆటో మాల్లో ఉన్నాం. సో ఈరోజు మన ముందు రకరకాల ట్రాక్టర్లు అయితే ఆక్షన్కి ఉండడం జరుగుతుంది. ప్రతి మంగళవారం మీకు ఉంటుంది. రేపు మంగళవారం కూడా ఉండబోతుంది. మీరు ఎవరైనా ఆక్షన్లో పాల్గొని ట్రాక్టర్ తీసుకోవాలనుకుంటే మాత్రం మహబూబ్నగర్లో ఆక్షన్ ఉంటుంది. మంగళవారం వచ్చేసేయండి. 20,000 క్యాష్ ఉండాలి. పైన 125 రూపీస్ అనేది ఎక్స్ట్రా తీసుకుంటున్నారు. క్యాషే ప్రిఫర్ చేయండి. సో చూడండి, మీకు వెహికల్స్ ఏ విధంగా ఉన్నాయో ఈ విధంగా ఉంటాయి. మొత్తము పాతవి ఉంటాయి, కొత్తవి ఉంటాయి, అన్నీ ఉంటాయి. మీరు వచ్చినప్పుడే క్లారిటీగా చూసి అన్నీ ఓకే అనుకుంటే మాత్రం ఆక్షన్లో పాడండి. ఒక్కసారి మీరు ఓకే అన్న తర్వాత మీకు అమౌంట్ అనేది కట్ చేసుకుంటారు. మహీంద్రా 475 వితౌట్ బంపర్ ఉంది చూడండి. ఇది వచ్చేసరికి జాయింట్ డేర్. మనకి జాయింట్ డేర్ ఇది 5310 55 HP. ఇక్కడ డోజర్ బండి అనమాట ఇది. ఇక్కడ వచ్చేసరికి స్వరాజ్ 744 FE 3 స్టార్ ఉంది. సో ఇది కూడా డోజర్ బండి. ఇక్కడ ఎక్కువ కొంచెం డోజర్ బండ్లు ఎక్కువ కనిపిస్తున్నాయి ఈ మహబూబ్నగర్ శ్రీరామ్ ఆటో మాల్లో ప్రజెంట్ అయితే. ఇది జాయింట్ డేర్ డోజర్ చూడండి, 55 ఇది 575 ఓల్డ్ మోడల్. ఇప్పుడు ఇది కూడా 575 రైతు బిడ్డ. చూడండి ఏ విధంగా ఉందనేది. మీకు టోటల్గా అన్ని రకాల వెహికల్స్ ఇక్కడ ఉండడం జరుగుతుంది. ఇది ఐచర్ 48, ఇది వచ్చేసరికి 45 HP కేటగిరీ ట్రాక్టర్ 480. ఇది జాయింట్ డేర్ 42 HP ట్రాక్టర్. చూడండి 2 వీల్ ఇవి. ఇక్కడ ఇంకో జాయింట్ డేర్ ఉంది, ఇది వితౌట్ బంపర్ ఉంది. సేమ్ 42 HP ట్రాక్టరే జాయింట్ డేర్. ఇది వచ్చేసరికి మహీంద్రా. మనకి ఈ స్టిక్కర్ కనిపించేటివన్నీ ఆక్షన్లో ఉన్నట్టు, ఆ స్టిక్కర్ లేకపోతే అది ఆక్షన్లో లేనట్టు అనమాట. ఇవన్నీ చూడండి ఆక్షన్లో ఉన్నాయి, ఈరోజు జరుగుతున్న ఆక్షన్లో ఉన్నాయన్నమాట. నెక్స్ట్ మంగళవారం రోజు చూడండి ఇది కూడా ఉంది ఆక్షన్లో. పాతవి ఉంటాయి, రన్నింగ్ కండిషన్, యాజ్ ఇట్ ఈస్ కండిషన్ మనకు అక్కడ నుంచి ఏ విధంగా తెచ్చారో అదే విధంగా. ఇది చూడండి, ఇది కొత్త మోడల్ 575. ఇది ఇక్కడ వచ్చేసరికి సోనాలిక DI 42 ఉంది. ఇది కూడా ఆక్షన్లో ఉంది. ఇది కూడా ఆక్షన్లో ఉంది. ఇది కూడా సోనాలిక. మహీంద్రా అర్జున్ నో, ఇది కూడా ఆక్షన్లో ఉంది, పెద్ద బండి. మరిన్ని వీడియోలు చూడాలంటే వెంటనే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. పక్కనే ఉన్న గంట సింబల్ని కూడా ప్రెస్ చేయండి, దాంతో మీకు నోటిఫికేషన్స్ అనేవి వస్తుంటాయి. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్, జై